講18歲阿妹，把妹喊拿來。這下後生人真實無規矩，毋係講𠊎老人毋知理。搣下煮飯呢，煮飯炒黃梨啊。佢面都幾靚，佢面幾強，你吂識阿叔，往擺還後生。毋會講18歲阿妹，把妹還難來。這下後生人真實無規矩，毋係講𠊎老人毋知理。有翻炒黃梨个香哦。煮飯三餐炒黃梨啊。吂知啊，仰形情形啊，也吂好，會分佢啥害死。啊，這兜人講話啊。啊，這兜人講話，成日食落無罅嘴樣樣个。啊，生氣。佢嘴話，恁像佢用啊出个布去來咯。像往擺kan，係往擺，𠊎看𠊎老弟老妹啦。Jadi用一下啦。佢用个，𠊎妹咧，都用个後風扇。後風扇，上下用个驚風扇差毋多啦。用出佢分佢食一粒，食一粒驚風扇。過來了，天光日，用出，用出又一日樣形，一日樣形。佢用个麼个？分佢食粒六神丸，愛食一粒个六神丸嘛。該六神丸都洗肚啊，kawan。六神丸洗肚，洗肚啊啦，係無？洗肚，洗肚个肚啊。過了了，佢用个係後風扇咯，毋係啥啦，後風扇。後風扇去拉佢嘴哦，試到尾又拍辣喊落了。你有兜佢毋係，佢無用到這咯，試到。佢無用到這，你用嘛？你出佢會出啊，佢嘴啊。用个出腳步去拉啦。所以啥講出个口話啦。佢話真遽，真遽毋記得了樣啊。你腦屎無懵懂个，咪失敗个。可能有歲數有兜人腦懵懂啊。講出个話，無對个。別難解佢啊，難解到，難解到佢啦，佢用啊懶出腳背出拉嘴个啊。佢乜用這兜，用這兜後風扇去拉嘴啦，用啊出腳步啊，出腳步那係分鳥个啊。Jadi啊，用現在个cerita啦， Kawan. Jadi si，佢敢講，毋怕樣，你寄分佢聽樣，毋會做麼个樣，你無佢block忒𠊎樣。Jadi乜自家乜寄分佢聽咯哈。到轉，到轉佢講話，自家話，毋好該生樣寄上寄下佢講，佢該講毋會記得啦。啊，人家講人老係毋會懵懂个啦，難改了啊。而且該毋會改佢啦吼，maklum佢啦吼。Maklum佢恁樣形个，恁樣形个，个情況恁樣行到啦，無見老人懵懂咯啦。Tapi話經濟恁樣啊，經濟話佢變到自家話記得恁樣啦。你个生話正正，你个生正正啊，你得自家你得要啊，樣啊。毋怕樣，你寄分佢樣，你寄分佢聽，毋會做麼个樣，你寄分佢聽樣。為啥啊？但係自家樣般吼，愛兩般tanggapi樣形个人吼。就恁生氣樣形來的。變老，seolah-olah的，seolah-olah的滾盤啊，叫你滾樣形來的。你真正senjata makan tuan差毋多無夠。恁得人驚个哦，哎喲，恁得人驚个。恁生氣都。人緊老緊精，緊老緊有經驗啊！緊老啊，緊啞了啊！緊老啊，緊懵懂了樣啊！Kawan，啊，你這擺有正正个聲樣啊，kawan。你啊，無一隻，無一個izin啊，樣啊的。無一個，無麼个，還無，無一個个dasar啊，樣个呐。自家了辦曉曉呐哈。Tapi話，到陣話，變自家salah樣个呐。變自家salah了啊。Seolah-olah啊，來幫手佢。佢免到佢靚，佢免佢強，你吂識阿叔，無擺還後生。Aku heran, aku heran, mengapa yang benar disalahkan? Aku heran, aku heran, mengapa yang salah dibenarkan? Langit membentang, cakrawala di depan.煮了。搣下菜食。起雞哦！你幫𠊎起雞哦！變到新起雞啊！ 𠊎叫佢做麼个？你把橋𠊎尋橋啊，有無？摎自家去到，做啦啦，自家新年料理个時間用去哪個？這時變到自家話，恁樣咯，樣啦。再就無講啥啦。啦啦啦啦啦，啦啦啦啦啦啦啦。毋知哦，這擺。煮飯炒鳳梨啊。𠊎這個粉腸。Jangan sia-siakan waktu yang Tuhan beri. Hidup ini hanya sementara. Oh Tuhan, pakailah hidupku selagi aku masih kuat. Bila saatnya nanti ku tak berdaya lagi, hidup ini sudah jadi berkat. Hidup ini。這就分場暗落，這歌呢。分場啊！你對豬糞場啊，講。Jangan sia-siakan waktu yang Tuhan beri hidup ini. Hanya sementara. Oh Tuhan. Pakailah hidupku selagi aku masih punya. Apa啊？你講个禮拜會平平平平。Bila saatnya nanti ku tak berdaya lagi hidup ini. Sudah jadi berkat. 煮粉腸會強食咯，kawan。這包叫粉腸。講啊愛人聽，係仰个艱苦，看佢愛毋愛接受𠊎个苦。吂知𠊎愛人曉接受𠊎个苦，佢講佢就愛尋樣形个倈子。這都留燒嘴煮，無就煮焦，這裡，這日煮个這先。煮這。還有這个哇。你鋪个下咧，𠊎用這刀割你耳空啊啦。𠊎激心激心，你無理鋪哩。𠊎煮腳樣形，你無理鋪，你鋪个一兩下，用這細刀割你耳空啊。係黃梨啊，炒黃梨啊。豬粉腸來炒黃梨个哇。又落水啊！世界末日哦，真棒。𠊎這下HP。該个粉腸欸，頭先你買个哈？來。 來，个豬肉，哦， 來个豬肉三層个嘛。 啊，炒了啊，炒了啊。啊，該炒个肉該，咩粉腸？ 該粉腸啊，你看進來。 你去買醬了啊，你等煮啊。 𠊎對，該全部个粉腸。該把佢買个usus，用个，買usus makanan來。 Memang memang jelai. Memang mereka siang. 該粉腸話，你糖食過。 Masak cabai nanti ni, cabainya. Ni ah, cabai. Lihat ni, kau lihat ini ni. 毋會。 Ni ah. Ini lah. 哦，你炒黃梨啊？ Ini maki kue Rangga, Rangga suka makan maki kue dulu kan juga. 荷蘭樹葉馬蹄蓋，甜食自家食等來。等燒做自家贏來，尋個別樣菜。自家歇菜，你愛食个黃梨啊？啊？ 別添無か？該切个肉無か？燒，咦，垃圾垃圾啊！ 毋會，你開緊𠊎望乜事啊？人家愛夾，拿來夾配飯那個。甜食自家食等來。等燒做自家贏來，尋個別樣菜。自家歇在世界上，時間毋係講恁長。𠊎个命水生到恁樣，𠊎毋曉講。 該三層肉該炒，該sudah nak nyung kaya lu ya。 好啊，好啊，你放定定來，asal你講愛搣賣搣賣啦，你放分若老公。若老公一定嘛佢搣好分你。Asal你跈duduk manis好啊。你坐等duduk manis啊。𠊎既然係毋識做到分你个。落大水哦，kawan。啦啦啦。食飯未？好，kawan啊。該自家老闆敢無做得分你个？該自家命都還敢分你个東西啊，毋係講，講這樣个生死。想起來，做人毋係講恁該。自家歇在世界上，時間毋係講恁長。𠊎个命水生到恁樣，𠊎毋曉講。無論有日嘛奇怪，感謝自家的愛好。等到我自家人來尋找彼種大風大水啊！為了錢，錢緊去做，在𠊎命水要斷哦。一路走，走，走，走。自家煮菜啦。自家煮下菜，該當時就自家開始了啦。Jadi，這自家煮下這豬粉腸，啊，這毋豬粉腸，搞我啊。啊，jadi這炒黃梨啊，豬粉腸炒黃梨，jadi這三層來煮好咱煮汁。春要熄火愛看海來，來想發財。這麼个啦？馬蹄蓋，恁樣係無恁該，人會發財，性命隨帶來。做仔人愛想想開，莫心開。風要熄火愛看海來，做隻人係愛想開，莫心開。風要熄火愛看海來。這甜豆油啊！啊，各位，這喊做豬粉腸炒黃梨啊，各位啊。啊，這个燉來炒个荷蘭樹葉來滷个啦。荷蘭樹葉來滷像鹹菜樣，有少少食啊，各位。啊，呀。從小細伙愛看大來。聽好，kawan啊，來想發財，恁樣係無恁該。人會發財，係命水帶來。做隻人愛有想開，無死開。總有細伙。夠喊。來想發財，恁樣係無恁該。來發財係命水帶來。做隻人愛有想開，無死開。總有細伙愛看大來。鐳係多，毋需要看人恁忙。你愛記得，也有跳過。啦啦啦啦啦啦啦。啦啦啦啦啦。啦啦啦啦。啦啦啦啦。你兜會賺到若个福氣好，係講𠊎會曉無奈何。毋怕人噭，阿儕身體好。有人講過，三毛八一風，人生有無也一樣多。發財，太陽死無紅蓋，應該發財，風調水帶來。做責任愛曉想開，這差毋多煮菜了，kawan啊。你兜毋知了嘛吼，煮菜啊，這還無煮菜啊，這煮豬粉腸啊，煮豬粉腸，豬粉腸來煮黃梨啊。這都三層拿來，三層拿來煮了荷蘭樹葉來滷鹹菜了。你兜儕可能你兜儕會食過這个荷蘭樹葉兩般來綜合滷鹹菜啊。你兜儕毋知兩般食哦。荷蘭樹葉來切乾，切了乾來滷啊，放到鹽裡滷，滷變像鹹菜樣啊。這恁少人家，biasa恁少人家知兩般去搣。Tapi𠊎講你聽，這兩般搣啊。從小細伙愛看開來。毋使要看你看我。愛記得你也有口講。做責任愛曉想開，毋好心毋開。重要心事。愛保好來。龍哥，咩？Enak ada undang Tampalak。各位親朋朋友加各位六親啊，這喊做炒三層肉啊，這荷蘭樹葉來滷个，這都喊做豬粉腸來炒黃梨啊。你兜愛來食也乜來食啊，kawan啊。這喊做自家，這喊做kampung菜呐，kawan。Ya。這kampung菜係無？這都豬粉腸，來炒黃梨啊，用辣啊，這離開都落荷蘭樹葉，荷蘭樹葉來滷滷鹹菜啊。你兜儕愛食馬蹄蓋儕，裡面juga有兩包馬蹄蓋啊。愛醃馬蹄蓋食，愛食馬蹄蓋儕樣个啦。重要細貨愛看大來。啊，鐳係多，你只要看人按摩。你愛記得，你也有跳過。Tapi鹹菜，鹹菜比這荷蘭樹葉滷个時這較強哦，kawan。這比較鹹菜時這較強哦。Jadi這自家搣到佢家己燥了，啊，燥就好了。這毋係煮湯个。啊，講你聽了。毋係愛天停的，每日食飽个，就平平了。啦啦啦啦啦啦啦。啦啦啦啦啦。哦。重要細貨，愛看大來。時有看人恁無？愛記得自家有口講。啦啦啦啦啦啦啦，啦啦啦啦啦。這春天來炒公子。Jadi，𠊎講你聽了講啊。這乜熟了啊。啊，這三層來炒，炒鹹菜，荷蘭薯葉鹹菜啦。啊，這个賰落一滴來，自家來炒公子。啊，你看靚無，kawan？呀，較多了，荷蘭薯葉會生。該个賰落來炒公子幾個樣吼？哦，熟啊。啦啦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 。你看。 Itu dah salah sebenarnya tadi tu bok manya kecil. 毋會啦。該你放下去咩樣个？樣个蠻多个東西。這本師傅食，這个台老人家食了。啊。愛食無，花姐，愛食無，愛食無啊？愛食分兜你食。啊，你兜儕愛食啥呀？係，你兜儕愛食啥，𠊎炒你食呀。做隻人愛曉想開。莫心開。你兜愛食啥呀？強哦，這強哦，恁強恁好食東西哦。愛𠊎阿龍親啊，正曉煮菜，你有啥食啊？Kawan。煮啊，該樣个你乜食啊？該煮飯熟啊？哈？你有點食看香無？曉。喂。你乜有食啊？有。有个？搞一些別，莫小力小力。喂，𠊎爸喊你先去个，搞一些別，莫小力小力。 做麼个小力？ 莫小力，你搞。 好，莫愛小力啊。 好。有个，過來食了。大个啊，彎人个手大个啊。有，有，有食了。恁香，食nasi kotak咧哇。恁香个哇。啊？ 一包將近25000咩？Nasi kotak將2500咩？ 啊，有个。你別个種个，該个沒有？該沒有，那邊就有个啊。想食。 哦，主要你還聽得懂。 沒啊？這會好食拿落去乾啊？該樣恁香哇？有个，有多多係無少咧。無少咧，少咧。啊，你看。你話个粉腸，makanya，貴貴。 一個200千。 一個600千。啊，你看。香啊，香啊，香啊。 恁啊。 你買哪？夾無啊？夾，夾夾啊！夾夾个梅樣哇！夾梅夾梅樣哇！叔啊，越南啊。好了啊，叔啊。Mau makan kah Ringo？你兜轉來花姐，你轉來𠊎阿龍親湊你食。你兜𠊎kawan-kawan轉來了，你來尋阿龍親了，阿龍親煮分你食。你門背坐來等等𠊎來，𠊎煮分你食啊。開飯个。啊，樣開飯个哈。Jadi个愛食啥，你跈開啊，樣開啊，你食你開，啊，乜開你開。你食你開啊，你乜開你開，樣啊。啊，對啊。你做你就愛食个，毋做乜無去个，無去个，無小禮，無小禮。無小禮，毋係小禮啊。無客氣啊，kawan啊。你賰落來，啊，賰落來，該飯裝起个，裝起个啦，jadi自家還有好飯炒別樣个。Susanti Tan姐姐，啊，你愛食啊，𠊎炒分你食呀。強哦，sayangku，強食吼。炒甲甲味啊。Memang mantap jiwa ya啦，mantap jiwa。完全好食吼。飯有个有个食个，無小禮小禮。𠊎老婆電腦面頭面腦啊，面頭面腦，來發狂人咯樣。落大水啦。Ringo mau makan kah, Dek? Mau makan ah, Dek? 從小細伙愛看大來，來想發財，恁樣係無恁該。人會發財，係命水帶來。做隻人愛曉想開，毋好心毋開。這係毋係請，但係毋係請做雞公啊，知道啊？這個毋係請，但係請做雞公，知道啊？雞公个曉帶子了啊。這係个食老飯來。啥款啊？你知啦，可能直接兩萬六啊。哪一隻荷蘭樹葉，哪放去飛機，哪袂曉醃呢，哪切切切了啦，切了哪袂曉醃呢，哪切佢切咪咪。你這片鹹菜好食咯。往擺老人，老人真聽路。這往擺𠊎聽𠊎婆路个，𠊎婆真聽路。講。來來來，做分享啊！像𠊎煮个東西，大家都食臭臭哦。𠊎做咩煮个東西，無人食啊，無食个味道。真个啊，真个有問題啦。𠊎做煮分佢食个樣來，把佢煮分佢食。像這貨个100零个煮糯米麵个啦，你咪煮了菜，這煮个啦。100零个煮了糯米麵个啊，該貨啦。𠊎朋友啦。你咪買這菜分佢飯，佢飯好食好食个無愛。這糯米麵都還喊人家煮分佢食啦。𠊎歸家人無本事浸个人啊，無喊煮菜，講該貨啦，講該貨，𠊎朋友个朋友啦，毋係會煮菜，你歸家人無本事浸个人啊，無做麼樣事。這講什麼呢？這粉腸來炒黃連好食。點落水，乜落水。該本日，毋係啥啦。上2點半，上3點咯。中無得弄了。啊，像𠊎樣係，了，買到雞腳愛轉屋下食了。買到雞腳轉屋下食了。當少咧，佢買煮買好个，雞腳啊，這雞腳啦，一包啊。買吊架都買吊架，買jagung買jagung啊。當少該包雞腳啦，佢買轉去啦，你這個買啦。佢來煠啊，煠煠个全部來沾食啊，也買佢煠三層肉咯。該个腳甲，這個腳甲佢無奈落來啦。這腳甲佢無奈落來啦，太陽煠。煠佢就擂，擂無沾，放兩三粒山椒子。該腳用來煠个全部來沾，你有還有名哦，用个。在這世界，𠊎吂識聽過啊。只有該雞腳來煮熟哈，雞腳來煎了啊。該毋係來煎个啊，毋係來煮熟个啊。那會熟个全部啦，真个也是啊。用該腳拿煮過來，落落落落啊哈。有賰一滴樣，賰一滴燒嘴，來針路隻去。這該腳呢，兩半針路隻去，問你个。該完全不同个啦。新出來个。Di mana? Memang sih di mana? 哎呀，食飽，強啊！該菜你乜都好食吧，兩半都好食。該味料會夠了。該你愛凊彩凊彩，用炒用煮，無落味料，夠強食。Di mana？𠊎个屋下裡啊，𠊎个屋下裡咯。𠊎無去位啊。落水啊，每日落水个啊。該兜菜个地方深个咯，該水都無凍啊。該minimarket愛上手，在麼地方喲？Medan啊，這Medan十咯。死恁多人，哭死人啊！該水都無動彈啊！這个BMKG查到這世界話，愛末日咯。佢就開gempa tektonik咯，該愛爆个啦，愛爆个山哦。該佢一爆了，該巴生沉个咯。這佢查到了啦。這海肚个硫磺山愛爆，該兩百眼屙啦。因為這水走毋得了啊。佢沙這水走毋得了啦。人民忒分多罪哦啊！人民个罪積罪惡了，地牛無本事開哦。該地牛啊，無本事開，該人民个罪惡了啊，罪積罪惡了。該牛啊，跍落啊，輕䟘了。該地牛跍落啊，佢輕䟘了。該水啊，高過兩公尺哦。該兩百眼一爆了，該要阿到深少。該本日𠊎發夢係仰形啊？𠊎夢有這事情，𠊎發了夢哦了。發到該一條夢啦，盡多人來滴血，泡泡胖胖，泡泡胖胖。做麼个係毋知會發生，毋知會地方啦，佢沉沒去啊。人民多罪啊，人民強罪啊。這擺人民做出來，至今今晡日啊，你兜買，這買土力無手了啊，這泥力無法哦，泥力無法了，該泥緊塌哦，緊塌啊，佢緊沉面下了。該兩百眼一下爆了，該地方無用手，再伸落去啊啦啦。連麵包啊，恁定啊，這麵包啊，恁大地方，麵包啊，現在全浸水了哈。這擺佢查到啊，恁久了。你開東西吧，恁久會爆个咯。佢海肚个硫磺山啊，佢在海肚个，佢个硫磺山吧，佢時節吧會到了。Jadi這新聞佢報盡哦，這BMKG報盡哦啦。Jadi佢生生這天長慢了，天長慢了啦。佢洗佢這部分人啦，佢洗手佢，佢翻來洗佢，洗佢jadi，佢本人都殺知个樣个，本人知个啦。隨即無做得啊，到了啊。壞事吧，壞事無做得恁大哦，樣个啦。Kalian desa yang dekat di orang lanjut lung di new enggak lanjut lung yang mana? Lulu lanta，係吧？這地方無變了，這我幾下發會到啊，這世界末日哦。麼个事情來哦，終結燒火啊，終結會燒彼个，燒彼个屋，該毋知幾多百樓个燒焦幾下，死个幾十儕人，死个了，幾十儕人。這些其實一個petanda分人看嘛。Jadi愛來災難哦啦，愛來災難哦，佢先該做啊去。佢啊，佢落來年尾了啦，恁樣个大事情又來哦。往擺毋會樣形嘛，這下啊，這世界老了啊，世界老了，麼个人都有个，樣啦。Jadi，這天處罰人民啊，處罰人民啊啦。這係講到alam啊，alam bertindak啊。Tampalak enggak kena banjir. 佢，這兜全部人算到這世界吧。恁多這兜強人、精人算這世界吧。這世界毋落到，無落到佢2030年啊啦，佢大災難來哦。麼个水災啊、風災、火災啊來哦啦。這火災敢算哦，你落去終結个去，火災个啦。Jadi這个年尾个，年尾个火災佢落終結。該水災佢落到印尼个啦。佢印尼个打落幾隻國家啊。係𠊎照𠊎看个，在該兜夢中个兜看个啦。該人死个啦，該水用泡泡爬爬啦，用大大細細，番婆人、妹仔、細人子、老人。𠊎話毋知會看啊，去了，你看到佢用，看到該兜人盡多了。把樹頭碰來碰去，把樹頭斷死个也有。有兜毋曉泅水，用哭死个也有，盡多無个人啊。𠊎在運半隻禮拜下發夢个啦。𠊎會heran，𠊎會發夢咯，運巴生運發到恁樣个夢啦。Malah自家毋識去過巴生。𠊎發夢運巴生運得去哦。Jadi𠊎又較毋知𠊎會去到樣咧，𠊎還也曉看到樣啊。𠊎毋知𠊎會去到，做麼𠊎看到該海水崁个人个木洞，該海水啦，佢崁人个木洞。該人走啥走啊，該無家樣碰來碰去，碰來碰去。Tiap kerjanya omong kosong apa nanti enggak. Nanti你講麼个講？Ada uang apapun diomongkan. Itu Tuhan, Anda enggak ada uang apapun. Anda bicara apa sih? Emangnya Anda itu Tuhan? 毋係，𠊎毋係Tuhan。Tapi𠊎吧，𠊎有發夢到該去个樣啊。𠊎發夢該去，其實喊𠊎media裡講出來哦。Jadi咧水災難來來哦。咧有水災難來來，巴生个地方會沉沒了啊。係該夢中，𠊎夢中發到个啦。該巴生巴佢沉沒个。咧人，咧地牛看，開毋轉見到佢哭了咧。咧地皮話塌手了，地皮塌手了，咧水上涼，地皮塌个水上涼。人民忒分多罪啊，人民做出來罪啦。咧人做出來罪，jadi今晡日咧，這下無這个世界作惡了啊，世界作惡了。每個人民作惡啊。這个，這alam作惡啊，這下無人家講地啊啦，地搖動啊，地搖動這个，這，這个核力啊，這个核力地皮啊啦，這地皮作惡。𠊎biasa𠊎發夢時會變幼个哇。𠊎想𠊎發夢啦，發夢咯。該叫个話，有兜个有。這係毋係搞笑个？ 𠊎分無𠊎錢，𠊎哪恁久啦。最尾話毋會多久啊，又帶回去哦。你啊，你本身係搖動搖動哦，叫啥歇咯？盡多人還係想去搵做生理哇，經濟話該也不老會尋个咯。該地方會尋个經濟是啊。今日都biasa biasa，今日都biasa biasa啦，tapi經濟話驚死帶回。佢後算到，該你年尾，其實敢吂到年尾佢敢尋个。佢泥塔啊，堵落去，堵落去泥啊，空啊，空啊，過了，過了bangunan忒分多了啊。佢塔啊，佢係塔人下，塔人下啦，該水緊，該水啊緊高了，該水高過該泥啊，你想佢該水高過該泥還有救，還有哪救个地方？救毋得咯，無好救了。你jadi你幾百年前了，你幾百年前都，生生个時間行到該去哦。你段時間話佢行到該去，話咧世界話memang佢會來包下你。這世界啦。Jadi佢幾百年包一輪了，該海肚个硫磺山啊，該Lempengan下了啊。該Lempengan下了，你都上知該Lempengan，你知還無該間好買啊？還無該海肚个海底啊，海底塌忒啊。該海底塌忒，切落面盆个時候倒下，倒下咧，你知該浪幾高，該浪咧，兜不動啊，兜不動恁高啊。該𠊎發夢𠊎，就問發夢𠊎啦。𠊎看該人該在該電火柱頂个去去走，倒个，在該木洞頂个去去走。該電火柱該無電了，無電了。該發火人走去，走去尋喊人tolong。該去一粒，該番婆人，分10個儕，10個儕，分儕又在樹尾，在樹尾去了。碰下去，碰下尾，碰下尾，了叫佢搭忒。又無架了，又無架碰人過，又到該無架頂个。該無架用半親婆，半親婆。又到肚該店賣東西，用現，用碰來碰去，𠊎看不手頓時節到。不手頓，分你兜人無架了，你兜生了，用碰來碰去啦。不錢安啊！該人死了，該布啊，該破破嘭嘭。就夢，夢不到夢个啦，這係講夢中个啦。你講𠊎發夢个啦，前兩隻禮拜。Jadi，吂到該去啦。Berapa suara? Umur berapa? Sudah. Lihat mengarang cerita, kawan. Lihat si ngai mengarang cerita, ngai 騙你啊，ngai講真實个。Ngai講真實个，dari夢中來。Ngai知這地方會尋个咯。𠊎算佢毋久了，佢毋到2030年了，這地方我tetap去尋个了。Mungkin你毋相信𠊎講話哦，tapi該下你慢慢來看佢。對吧？這Sanskerta呀，Sanskerta佢講𠊎聽。佢lewat這，佢經過這夢中啊啦，佢來講𠊎知。自家毋係講有麼个法律，tapi𠊎話，試著會知樣，會知著。已經話時間話，世界話會末日咯。你看啊，這下佢點係落水啊，落水，落水。分啊對方去在Sibolga个啦。啊，佢在該地方，該海水下啦。佢下佢有下去別堂，浸別堂个哇。佢个人樣討呢，討呢，係講該个籬笆也屙啊，該海底一塌啊，啊，該對方浸到，無命，救毋到。你愛到berdoa，愛到修心啊啦，修心，修心到去念著這个天啊，到去奉拜佢啊，到去求佢啊，無人曉救到了，人救毋到了。在天救啊，天能曉救到，天救，天還有分你機會樣啦。Mungkin這个災難會過啊啦，係講無話毋曉過了。Tetap都死，tetap都死。無，該啥走去毋得了，該日子到了。該日子到，kiamat sudah tiba了，kiamat sudah datang了。這下無kiamat，這下無世界末日啊。該5800 juta年前呢，只是有這世界係末日。所以這下吧，該這个lempengan tektonik啦，佢在運七洲洋運啥。佢翻浮轉去啊！你南洋佢沉沒佢啦，沉沒佢翻浮轉个七洲洋。往擺間沉个七洲洋，往擺沉个七洲洋，沉沒佢浮去南洋个。Jadi這南洋啊，mungkin嘛會翻沉沒佢。幾百juta年啊，恁久啊。佢翻轉，翻轉，翻倒轉去，樣翻拋倒轉。翻拋倒轉去運啥。這人民恁多罪了，無變了，這種。係𠊎試著啦，試著，𠊎在𠊎夢中樣發到个啦。這叫啥事想到𠊎家妹哦，佢想到𠊎天妹哦。該生生話，生生佢打理夢中裡個樣啊，試著𠊎曉講人聽个樣啊。試著𠊎曉講人知，bahasanya這地方，該地方樣啦。佢把會變海變忒个樣。恁多人情毋知吧？𠊎毋係分人驚个，𠊎講，毋係講人聽喊人驚嘛。這memang佢嚇到𠊎去哦。所以自家話愛多多，愛多多要求天了啦。無人曉救自家了。麼儕救人毋到了。在天能曉救你哦。在天能曉保佑到你。在天能曉看顧到你哦啦。該時候啊，各儕各儕救各儕个命哦。該時候啊，各儕各儕啊，走自家个命哦。走自家个命走生來樣啊。Tapi該無可能曉走生个。該水會一山路來哦。買東西南北啊，會四山路來，你走會去。除非你搭飛機走，走去台東當去。Kalau你知得佢驚死來啊，你知得佢，你敢睡木板也佢敢來啊。你睡木板也，你知買東西佢敢送來啊。你毋曉走了啊。那像該tsunami啊，這樣嘛，啥會知啊？啊，該有搭地方，啊，該有搭地方，該海水淹了30零meter。該海水佢走會去呐，佢會淹了30零meter。該pantai啊，berarti佢一淹該下，佢就下來樣啦，佢下下來啦，佢就像該阿姐tsunami樣。前个2000年个都哈，食200零千年个。你阿姐就个電腦，阮電腦，這memang佢到了，佢時間到了。Makanya自家話愛多多，愛多多要求天了。無人曉保到你哦，無人曉救你，無人曉看顧到你哦。該時候个鐳又个無用處了，無價又个無用處了，麼東西無用處了。該金又个無用處了啦，該金又个無用處了，全部仰般用哦？才賰條命哦，賰條命，該條命曉生都曉生，毋曉生都無，毋曉生都無生哦，樣。佢無看你老也係嫩，也係正出世个，也係翁仔子，也係正學爬正學行，一做普巴个掃帚个樣。老嫩也死，後生也死，妹妹倈倈也死。這就係佢akibat人先做出來，人做出个事情，就係這天處罰，天處罰个。Helikopter啊，helikopter。係，你kalau你識到，你愛幾多趟，幾多千趟直升機來救你隻，這島啊，這島愛幾多千趟直升機來飛。你幾樣，你知佢樣時來無？係自家知佢樣時來時還跑。這佢有隻這个，這teguran alam，這teguran alam啊啦。你今晡日話，時間到了，時間到了啦，時間行到該去哦。地皮塌啊，地牛出，地牛開轉間。佢先來个火災哇，先來个火災先人驚啊。因為佢在中間運跌落个火災啊，个火災佢中間運跌落，个水災佢印尼裡跌啊。啊，你看來講，會有樣無夠啊？Mungkin吧，你都當𠊎ngarang cerita啦，你都𠊎凊彩凊彩講無用啦。Tapi係照𠊎夢中來看時，係恁多人死了，有恁多人死了，哪毋係啦？日山个啊，該地方話，完全已經死去。𠊎就100儕人，才賰了20儕人能生呢。或者係講幾有儕人，這世上生到幾儕人。這係恁真實个哇。摎𠊎毋係發夢樣个哇，摎一隻人帶𠊎去該看樣啊。𠊎真實去過巴城啊。摎𠊎分嘛，langsung分人家帶去該地去看，該地个麼个，該地个災難啊。𠊎看該屋狗間狗間樣碰人走，該人又賰了該手親熱親熱親熱了。又把樹頭斷死斷死又个有，把毛家夾死又个有，該毛家碰來碰去碰來碰去。該人走親，又得走屋肚囥个去。欸，龍，哎呀，這。該本日𠊎看，𠊎看佢，這實景，這實景吧，這實景這一開，一開消息，這天講你聽，這天講你聽啦，佢melalui人啊樣。經過人，人破出來个。Mungkin有啥無發到，無發到樣个夢啊，𠊎係發到樣个夢，發到去哦。𠊎發到，發到个去，就問報應毋會，毋會有樣个事情樣啦。這係毋係搞笑，𠊎毋係講，毋係講單儕裝腔裝落去。了𠊎發到恁像个夢啦，真實个，真實會terjadi个，真實佢會來个。Jadi𠊎看个地方話佢浸忒哦，浸忒个水話佢過轉東西去。該你看，𠊎講个會有影無？Cuman佢毋知驚死，佢tetap會到。駁佢毋生啊，樣啦，駁佢毋會生。𠊎看到佢係慢慢上了，佢來了啦，該水來哦，來个水哇，佢緊行哦，緊行哦，佢該地方佢塌哦，佢塌一下哦，到該水啊，行到該地方，該樣深下啊，突，該樣得啊，死死。好，到這位自家呢，多多自家會多多，會多多要求天，要求地啊。這世界話恁老了，這世界恁老了，地球老了，這人murka，murka啦。Manusia murka，murka到這个alam，murka到這个alam semesta。Jadi無好地方，無好買樹頭無樹了啊，買東西買泥無好節水了啊。Jadi這个這bangunan嘛緊多樣啊，緊多這泥嘛分佢炸緊塌哦。其實樣話个cerita。你兜人係吂想到該去哇？你兜人吂想到該去，tapi𠊎努到該去哦。𠊎努到該去，夢中發到該去了，𠊎想到該去哦。好，到這位置啊。多多修心行善，來求天求地啊！無人本事救了，人救毋到人哦，該這時候。人嘛，才喊个天救了，天能有救到你哦。好，到這位置，南無阿彌陀佛。